아 노랑낙엽 아래서 산책하고 있어요 희망이 뭐 찾아요 뭐 뭐 있는 것 같아 희망아 어 어 개미 있어 뭐 있지 와 아 가을 단풍 가을 낙엽과 우리 고양이 너무 예쁘네 이리와 이리와봐 이쪽에 개미있어 개미 희망아 여기 개미있어 개미있나보세요 희망아 줄이 이리저리 꼬였네 오 어디가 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 뭐있어 오 멀리가면 안돼 애태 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 안돼 넌 멀리가지마 이리 내려와 내려와 가자 희망아 자리 잡았어 희망아 희망아 엄마 이제 힘들어 가자